ครับ ต่อไปคลิปที่ 3 ครับ สำหรับเอาปลามาลงนี่ครับ ตั้งครับ หนองกุงศรีครับ กาฬสินธุ์ครับ เป็นคลิปที่ 3 แล้วครับ มื้อนี้เอาสวายมาลงครับ ใส่ความชำนาญเติมอยู่ กำแขนนั่งลองเบิ่งดู นั่งรุ่นลุงวิทย์นี่บ่ยาก แต่ว่าคันช่วงนี้เขานั่งบ่เว้านำ เพราะว่าบ่มีเงินในช่วงนี้ เงินหลายๆ นี่บ่นั่งนี่ได้อยู่ไว้วะ เอ้ย นี่มันแค่นั่งอยู่ ทั้งหลายทั้งหลายครับ 18 ไป มันมีลายอยู่แหละ มีต้นนั้น เอา เอาน้ำมูล อันนี้ นี่เราได้ที่ได้กินมาแล้วนี่ มา เอาไปสุดท้ายเลย 15 ปะเนาะ เนาะ บ่เอง เออ พออยู่แล้ว 15 16 ไป ใหญ่ ปลาหยังนี่ ปลาตอง ปล่อยถึงเลย ปล่อยถึงเลย แช่ไว้ แช่เอาเบียร์บ่ มันบ่ตายหรอวะ บ่ ตาย แช่ ตายไป บ่ บ่ทันตายก็ปล่อยลงตั๊ว ปล่อยลง โอ้ย ตาย ปล่อยนะ ไปกินปลาหน่อยดิ ปล่อยรอด ฮะ น้อยก็มันต้องกินได้หรอก ฮะ ไม่ เอามาเลยครับ มันกินปลาหน่อย กินครับ เดี๋ยวปลาเอาไปนะ ปลาตองนี่กิน ยิ่งแล้วปลาตองกายแฮงกินปลาน้อยเก่ง เอาไปครับ ไป เขากินมันเนาะ แม่น มาพูด โอ้ย เก็บไม่ไกลนะหลานนะ มา เอา บุญ บังนี่ บังนี่ บัง แล้วกัน อ้าว ปลาในบ้าน 19 ไป เอ้า แต่ยักแถวเราตัวนึงมันไก่ 500 แล้วนี่ เลยอีกได้ มันประมาณ 100 ตัว 100 กว่าโลตัว 200 แล้ว 100 300 ไป 100 กว่าเนี่ย โอ้ย 200 ทั้งหมดออกมาจากร้อย 500 ครับ 513 เอามาจังเชื่อมกัน มันก็ไล่ตันไป มันบ่ไกลพอดอก ช่วงนี้สิบ่ได้เอาอาหารมาให้เรื่อยๆ อยู่บ่คือ มาให้แล้วครับ เอาขนมปังมาให้มา เอาไว้ดิ เอาไว้นะ ตัวใหญ่ โอ้ ตัวนึง เปลี่ยนกันหลายเลย ตัวนึงพอแล้ว พอหน้า โอ้ ตายหลายที อะไร เดี๋ยว มันจ่อยละ เอา 17 ไป คุยไอ้คนจะฆ่าเนี่ย มีมือปะ ได้